자작나무 숲으로 가서 고운 광해원 2월 마을에서 7년산 기슭에 이르기 전에 그만 나는 영문모를 드넓은 자작나무 분지로 접어들었다. 누군가가 가라고 내 등을 떠밀었는지 나는 뒤돌아보았다. 아무도 없다. 다만 눈발에 익숙한 먼 산에 대해서 아무런 상관도 없게 자작나무 숲이 벗은 몸들이 이 세상을 정직하게 한다. 그렇구나. 겨울나무들만이 타락을 모른다. 슬픔에는 거짓이 없다. 어찌 삶으로 울지 않는 사람이 있겠느냐. 오래오래 우리나라 여자야말로 울음이었다. 스스로 달래어온 울음이었다. 자작나무는 저희들끼리건만 찾아든 나까지 하나가 된다. 누구나 다 여기 오지 못해도 여기에 온 것이나 다름없이 자작나무는 오지 못한 사람 하나하나와도 함께인 양 아름답다. 나는 나무와 나뭇가지와 깊은 하늘 속의 우듬지 떨림을 보며 나 자신에게도 세상에도 우쭐해서 나무찜지게 무겁게 지고 싶었다. 아니, 이런 추운 곳에 정막으로 태어나는 눈엽이나 삼거리 술집의 삶은 고기처럼 순하고 싶었다. 너무나 교조적인 삶이었으므로 미풍에 대해서도 사나웠으므로 얼마만이냐 이런 곳이야말로 우리에게 10여 년 만에 강렬한 곳이다. 강렬한 이 경건성, 이것은 나 한 사람에게가 아니라 온 세상을 향해 말하는 것을 내 벅찬 가슴은 벌써 알고 있다. 사람들도 자기가 모든 낱낱 중에 하나임을 깨달을 때가 온다. 나는 어린 시절에 이미 늙어버렸다. 여기 와서 나는 또 태어나야 한다. 그래서 이제 나는 자작나무의 천부적인 겨울과 함께 깨물어 먹고 싶은 어여쁨에 들떠 남의 어린 뇌동으로 자라난다. 나는 광해원으로 내려가는 길을 등지고 삭풍의 7년산 험한 길로 서슴없이 지향했다.
사평역에서 곽재구. 막차는 좀처럼 오지 않았다. 대합실 밖에는 밤새 송이 눈이 쌓이고 흰보라 수수꽃 눈시린 유리창마다 돛밤 난로가 지펴지고 있었다. 그 몸처럼 몇은 졸고 몇은 감기에 굴러기고 그리웠던 순간들을 생각하며 나는 한 줌의 톱밥을 불빛 속에 던져주었다. 내면 깊숙이 할 말들은 가득해도 정색의 손바닥을 불빛 속에 적셔두고 모두들 아무 말도 하지 않았다. 산다는 것이 때론 술에 취한 듯 한두름의 굴비, 한광주리의 사과를 만지작거리며 귀양하는 기분으로 침묵해야 한다는 것을 모두들 알고 있었다. 오래 앓은 기침 소리와 쓴약 같은 입술 담배 연기 속에서 싸륵싸륵 눈꽃은 쌓이고, 그래 지금은 모두들 눈꽃의 화음에 귀를 적신다. 자정 넘으면 낯설음도 뼈 아픔도 다 서론인데 단풍잎 같은 몇 잎의 차창을 달고 밤 열차는 또 어디로 흘러가는지. 그리웠던 순간들을 호명하며 나는 한 줌의 눈물을 불빛 속에 던져주었다. 사랑한 이야기. 김남조. 사랑한 이야기를 하랍니다. 해저문 들녘에서 겨웁도록 마음 바친 소녀의 원이라고. 구김없는 무리에 차갑도록 흰 이맛전 먼저 살며시 떠오르는 무구한 소녀라. 무슨 원이 행여 죄되리까만. 사랑한 이야기야, 허구한 날 사무쳐도 못내 말하고. 사랑한 이야기야, 글썽이며 목임에도 못내 말하고. 죽을 때나 가만 내어볼 이름임을. 소녀는 아직 어려 세상도 몰라 사랑한 이야기를 하랍니다. 꽃이 지는 봄밤에랴 희어서 서른 꽃잎 잎새마다 보챈다고. 가히 없는 눈벌에 한 송이 핏빛 동백 불본 모양 몸이 덮듯
귀여운 소녀라. 무슨 원이 굳이 역겨우리만. 사랑한 이야기야, 내 마음 저며낼까 못내 말하고. 사랑한 이야기야, 내 영혼 피 흐를까 못내 말하고. 죽을 때나 눈매 곱게 그려볼 모습임을. 소녀는 아직 어려 세상도 몰라 기막힌 이 이야기를 하랍니다. 사랑한 이야기를 하랍니다. 남도창. 김승희. 동력은 많지만 나의 태양은 다만 무등 위에서 떠올라라. 나는 남도의 딸. 문둥이처럼 어차피 난 가난과 태양의 혼혈인걸. 만장 펄럭이는 꽃상엽길을 따라 넋을 잃고 망연자실 따라가다가 무등에 서서 가난한 사람들의 얼굴 위에 요화처럼 이글거리며 피어나던 붉은 햇덩어리를 보았더니라. 모두들 사당패가 되자 함인가, 108번뇌 이 땅을 용서하자 함인가. 신명피어 벌레 같은 한평생, 가난도 아니고 죄도 아닌 사람들. 나는 남도의 딸. 징체제비처럼 어차피 난 가락과 신명의 혼혈인걸. 무등의 가락으로 해가 질 때만 노을은 원한이 되는 것이니, 천치도 아니고 부처도 아닌 내 고향 사람들의 울음을 모아 지는 해 굽이굽이 서러운 목청. 돌아가서 내 썩은 오장육부를 징체 삼아 한바탕 노을을 두들겨 보노니 붉은 햇덩이는 업과처럼 둥글다가 문득 쓰러지면서 가장 진한 남도창을 철천지에 뿌리더라.
섬진강. 김용택. 감은 섬진강을 따라가며 보라. 퍼가도 전라도 실핏줄 같은 개울물들이 끊기지 않고 모여 흐르며 해 저물면 저무는 강변에 쌀밥 같은 토끼풀꽃, 숯불 같은 자운형 꽃머리에 이어지며 지도에도 없는 동네 강변, 식물 도감에도 없는 풀에 어둠을 끌어다 죽이며 그을린 이마 훤하게 꽃등을 달아준다. 흐르다 목매이면 영산강으로 가는 물주기를 불러 뼈 으스러지게 그리워 얼싸안고 지리산 뭉툭한 허리를 감고 돌아가는 섬진강을 따라가며 보라. 섬진강 물이 어디 몇 놈이 달려들어 퍼낸다고 말을 강물이더냐고. 지리산이 저문 강물에 얼굴을 씻고 일어서서 껄껄 웃으며 무등산을 보며 그렇지 않냐고 물어보면 노을 띤 무등산이 그렇다고 훤한 이마 끄덕이는 고갯짓을 바라보며 저무는 섬진강을 따라가며 보라. 어디 몇몇 애비 없는 후레 자식들이 퍼간다고 말을 강물인 가를. 성탄제. 김종길. 어두운 방 안엔 빨간 숯불이 피고 외로이 늙으신 할머니가 애처로이 잦아드는 어린 목숨을 지키고 계시었다. 이윽고 눈 속을 아버지가 약을 가지고 돌아오시었다. 아버지가 눈을 헤치고 따오신 그 붉은 산수유 열매. 나는 한 마리 어린 짐승. 젊은 아버지의 서늘한 옷자락에 열로 상기한 볼을 말없이 부비는 것이었다. 이따금 뒷문을 눈이 치고 있었다. 그날 밤이 어쩌면 성탄제의 밤이었을지도 모른다. 어느새 나도 그때의 아버지만큼 나이를 먹었다. 옛것이란 거의 찾아볼 길 없는 성탄제 가까운 도시에는 이제 반가운 그 옛날의 것이 내리는데 서러운 30살 나의 이마에 불현듯 아버지의 서늘한 옷자락을 느끼는 것은 눈 속에 따오신 산수유 붉은 알알이 아직도 내 혈액 속에 녹아 흐르는 까닭일까.
우아의 강 마종기. 사람이 사람을 만나 서로 좋아하면 두 사람 사이에 서로 물길이 튼다. 한쪽이 슬퍼지면 친구도 가슴이 메이고, 기뻐서 출렁이면 그 물살은 밝게 빛나서 친구의 웃음소리가 강물의 끝에서도 들린다. 처음 열린 물길은 짧고 어색해서 서로 물을 보내고 자주 섞어야겠지만, 한 세상 유장한 정성의 물길이 흔할 수야 없겠지. 넘치지도 마르지도 않는 수려한 강물이 흔할 수야 없겠지. 긴 말 전하지 않아도 미리 물살로 알아듣고, 몇 해쯤 만나지 못해도 밤잠이 어렵지 않은가. 아무려면 큰 강이 아무 의미도 없이 흐르고 있으랴. 세상에서 사람을 만나 오래 좋아하는 것이 죽고 사는 일처럼 쉽고 가벼울 수 있으랴. 큰 강의 시작과 끝은 어차피 알 수 없는 일이지만, 물길을 항상 맑게 고집하는 사람과 친하고 싶다. 내 혼이 잠잘 때 그대가 나를 지켜봐주고, 그대를 생각할 때면 언제나 싱싱한 강물이 보이는 시원하고 고운 사람을 친하고 싶다. 그리움 속으로. 문정희. 저 산맥들은 무슨 커다란 그리움이 있어 이렇듯 푸르름을 사방에다 풀어놓았을까. 바람 속에 쑥부쟁이 냄새나는 그리운 고향에 가서 오늘은 토란잎처럼 싱싱한 호미를 들고 진종일 흙을 파고 싶다. 힘줄 서린 두 다리로 땅을 밟으며 착하고 따스한 눈매를 가진 사람이 되고 싶다. 겨드랑이에 정직한 땀 냄새가 풍겨 수줍음 타는 처녀가 되고 싶다. 그 처녀를 사랑하는 말 못하는 그대를 만난다면 반가움에 떨며 속으로 조금 울먹이리라. 아, 바람이 푸르른 공우를 켜는 날, 나는 머리를 길게 따내리고 솔향내 나는 그리움 속으로 떠나고 싶다. 오랜만에 옥양목 저고리 풀먹여 입고 그리운 얼굴들을 만난다면 내 신발은 얼마나 가벼울까. 오늘은 바르고 번쩍이는 것들 죄다 지어놓고 온갖 슬픔을 접어두고 푸르른 그리움 속으로 떠나고 싶다. 두고 온 고향의 옷깃을 부여잡고 싶다.
빈집의 약속. 문태준. 마음은 빈집 같아서 어떤 때는 독사가 살고 어떤 때는 청보리반 어른들이 살았다. 별이 보고 싶은 날에는 계심사 심검당 편 내리는 고운 마루가 들어와 살기도 하였다. 어느 날에는 는 눈보라가 몰아쳐 마음이 서럽기도 하였다. 겨울방이 방 한켠에 묵은 메주를 매달아 두듯 마음에 봄, 가을 없이 풍경들이 들어와 살았다. 그러나 할 일 없이 전나무 숲이 들어와 머무르는 때가 나에게는 행복하였다. 수십 년 혹은 100년 전부터 살아온 나무들, 뭉구시 앉은 그 나무들의 우를창창한 고요를 나는 미륵들의 미소라 불렀다. 한 걸음의 말도 내놓지 않고 오롯하게 큰 침묵인 그 미륵들이 잔혹한 말들의 세월을 견디게 하였다. 그러나 전나무 숲이 들어앉았다 나가면 그뿐 마음은 늘 빈집이어서 마음 안에 그 둥그런 고요가 다른 것으로 메꾸어졌다. 대나무가 열매를 맺지 않듯 마음이란 그냥 풍경을 들어앉히는 착한 사진사 같은 것. 그것이 빈 집의 약속 같은 것이었다. 목마와 숙녀. 박인환. 한 잔의 술을 마시고 우리는 버지니아 울프의 생애와 목마를 타고 떠난 숙녀의 옷자락을 이야기한다. 목마는 주인을 버리고 거저 방울 소리만 눌리며 가을 속으로 떠났다. 술병에 별이 떨어진다. 상심한 별은 내 가슴에 가볍게 부서진다. 그러한 잠시 내가 알던 소녀는 정원의 초목 옆에서 자라고 문학이 죽고 인생이 죽고 사랑의 진리마저 예정의 그림자를 버릴 때 목마를 탄 사랑의 사람은 보이지 않는다. 세월은 오고 가는가. 한때는 고립을 피하여 시들어가고 이제 우리는 작별하여야 한다. 술병이 바람에 쓰러지는 소리를 들으며 늙은 여류 작가의 눈을 바라다 보아야 한다.
등대에 불이 보이지 않아도 거저 간직한 페시미즘의 미래를 위하여 우리는 처량한 목마 소리를 기억하여야 한다. 모든 것이 떠나든 죽든 거저 가슴에 남은 희미한 의식을 붙잡고 우리는 버지니아 울프의 새로운 이야기를 들어야 한다. 두 개의 바위 틈을 지나 청춘을 찾은 뱀과 같이 눈을 뜨고 한 잔의 술을 마셔야 한다. 인생은 외롭지도 않고 거저 잡지의 표지처럼 통속하거늘 한탄할 그 무엇이 무서워서 우리는 떠나는 것일까? 목마는 하늘에 있고 방울소리는 귓전에 철렁거리는데 가을 바람 소리는 내 쓰러진 술병 속에서 목매어 우는데 행복. 유치환. 사랑하는 것은 사랑을 받는 이보다 행복하나니라. 오늘도 나는 에메랄드빛 하늘이 환히 내다보는 우체국 창문 앞에 와서 너에게 편지를 쓴다. 행기를 향한 문으로 숱한 사람들이 제각기 한 가지씩 생각에 족한 얼굴로 와선 총총히 우표를 사고 전보지를 받고 먼 고향으로 또는 그리운 사람께로 슬프고 즐겁고 다정한 사연들을 보내나니 세상의 고달픈 바람결에 시달리고 나부끼어 더욱더 의지 삼고 피어 흥크러진 인정의 꽃밭에서 너와 나의 애틋한 연분도 한 망울 연연한 진홍빛 양귀비 꽃인지도 모른다. 사랑하는 것은 사랑을 받는 이보다 행복하나니라. 오늘도 나는 너에게 편지를 쓰나니 그리운 이여, 그러면 안녕. 설령 이것이 이 세상 마지막 인사가 될지라도 사랑하였으므로 나는 진정 행복하였네라.
별 해는 밤. 윤동주. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯 합니다. 가슴 속에 하나둘 새겨지는 별을 이제 다 못 해는 것은 쉬이 아침이 오는 까닭이요, 내일 밤이 남은 까닭이요, 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니. 어머님, 나는 별 하나에 아름다운 말 한마디씩 불러봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 폐, 경, 옥 이런 이국 소녀들의 이름과 벌써 애기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지, 토끼, 노새, 노루, 프랑시스 잠, 라이너 마리아 릴케 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스라이 멀듯이. 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 풀이 무성할 거외다. 낙화. 이형기. 가야 할 때가 언제인가를 분명히 알고 가는 이 뒷모습은 얼마나 아름다운가. 봄 한철 격정을 인내한 나의 사랑은 지고 있다. 분분한 낙화. 결별이 이룩하는 축복에 쌓여 지금은 가야 할 때. 무성한 녹음과 그리고 머지않아 열매 맺는 가을을 향하여 나의 청춘은 꽃답게 죽는다. 헤어지자 섬세한 손길을 흔들며 하롱하롱 꽃잎이 지던 어느 날, 나의 사랑, 나의 결별.
샘터에 물 고이듯 성숙하는 내 영혼의 슬픈 눈. 정동진, 정호승. 밤을 다하여 우리가 태백을 넘어온 까닭은 무엇인가? 밤을 다하여 우리가 새벽에 닿은 까닭은 무엇인가? 수평선 너머로 우리가 타고 온 기차를 떠나보내고 우리는 각자 가슴을 맞대고 새벽 바다를 바라본다. 해가 떠오른다. 해는 바다 위로 막 떠오르는 순간에는 바라볼 수 있어도 성큼 떠오르고 나면 눈부셔 바라볼 수가 없다. 그렇다. 우리가 누가 누구의 해가 될 수 있겠는가? 우리는 다만 서로의 햇살이 될 수 있을 뿐, 우리는 다만 서로의 파도가 될 수 있을 뿐, 누가 누구의 바다가 될 수 있겠는가? 바다에 빠진 기차가 다시 일어나 해안선과 나란히 달린다. 우리가 지금 다정하게 철길 옆 해변가로 팔짱을 끼고 걷는다 해도 언제까지 함께 팔짱을 끼고 걸을 수 있겠는가? 동해를 향해 서 있는 저 소나무를 보라. 바다에 한쪽 어깨를 지친 듯이 내어준 저 소나무의 마음을 보라. 내가 한때 긴 머리카락을 휘날며 기대었던 내 어깨처럼 편안하지 않은가? 또다시 해변을 따라 길게 뻗어나간 저 철길을 보라. 기차가 밤을 다하여 평생을 달려올 수 있었던 것은 서로 평행을 이루었기 때문이 아니겠는가? 우리 굳이 하나가 되기 위하여 노력하기보다 평행을 이루어 우리의 기차를 달리게 해야 한다. 기차를 떠나보내고 정동진은 늘 혼자 남는다. 우리를 떠나보내고 정동진은 울지 않는다. 수평선 너머로 손수건을 흔드는 정동진의 붉은 새벽 바다. 어여보라. 너는 어느새 파도에 젖은 햇살이 되어 있구나. 오늘은 착한 갈매기 한 마리가 너를 사랑하기를.
저문 강에 삽을 씻고 정혜성 흐르는 것이 물뿐이랴. 우리가 저와 같아서 일이 끝나 저물어 강변에 나가 삽을 씻으며 거기 슬픔도 퍼다버린다. 스스로 깊어가는 강을 보며 쭈그려 앉아 담배나 피우고 나는 돌아갈 뿐이다. 삽자루에 맡긴 한 생애가 이렇게 저물고 저물어서 샛강바닥 썩은 물에 달이 뜨는구나. 우리가 저와 같아서 흐르는 물에 삽을 씻고 먹을 것 없는 사람들의 마을로 다시 어두워 돌아가야 한다. 마음의 수수밭 천냥희. 마음이 또 수수밭을 지난다. 머위 몇 장 더 얹어 뒤란으로 간다. 저녁만큼 저문 것이 여기 또 있다. 개밥바라기 별이 내 눈보다 먼저 땅을 들여다본다. 세상을 내려놓고는 길 한쪽도 볼 수 없다. 눈뜨길 넘어 길 끝에는 보리밭이 있고 보릿고개를 넘은 세월이 있다. 바람은 자꾸 등짝을 때리고 절골의 그림자는 암처럼 깊다. 나는 몇 번 머리를 흔들고 산 속의 산 위의 산을 본다. 산은 올려다 보아야 한다는 걸 이제야 알았다. 저기 저 하늘의 자리는 싱싱하게 푸르다. 푸른 것들이 어깨를 툭 친다. 올라가라고. 그래야 한다고. 나를 부추기는 술바람 속에서 내 막막함도 올라간다. 번쩍 제정신이 든다. 정신이 들 때마다 우짖는 내 속의 목탁새들 나를 깨운다. 이 세상에 없는 길을 만들 수가 없다. 산 옆구리를 끼고 절벽을 오르니 천불산이 몸속에 들어와 앉는다. 내 마음속 수수밭이 환해진다. 너를 기다리며
황지우. 내가 오기로 한 그 자리에 내가 미리 가 너를 기다리는 동안 다가오는 모든 발자국은 내 가슴에 쿵쿵거린다. 바스락거리는 나뭇잎 하나도 다 내게 온다. 기다려 본 적이 있는 사람은 안다. 세상에서 기다리는 일처럼 가슴 아리는 일 있을까? 내가 오기로 한 그 자리, 내가 미리 와 있는 이곳에서 문을 열고 들어오는 모든 사람이 너였다가 너일 것이었다가 다시 문이 닫힌다. 사랑하는 이여, 오지 않는 너를 기다리며 마침내 나는 너에게 간다. 아주 먼 데서 나는 너에게 가고 아주 오랜 세월을 다하여 너는 지금 오고 있다. 아주 먼 데서 지금도 천천히 오고 있는 너를 기다리는 동안 나도 가고 있다. 남들이 열고 들어오는 문을 통해 내 가슴에 쿵쿵거리는 모든 발자국 따라 너를 기다리는 동안 나는 너에게 가고 있다.